যে উম্মতে চোগত কি দিতো? ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, قبله ووضعه على عينيه। যে উম্মত্তুন চোগত কি দিতো? কিয়ামতর দিন এগুনরে শুধু কি রকম দে? أنا طالبه صفوف القيامة। কিয়ামতর দিন এগুনরে কি রকম দে? কাতারে কাতারে আঁই নবী খুঁজাখুঁজি গরিবো। যেত্তে চোগ এগুন يخرج نور, চোগ এগুন যেত্তে নূরর মতো জ্বলের, এনে ধরিয়েরে وأقعده في الجنة, লই মাত্তর বেহেস্তো যাইয়ুম গই দে। ইয়া চোগত চুমা দঅন বেদাত হদ্দে। হত্তে হত্তর কোরআনের ফাকি। মতম। চুমারে আরো মস্কারিও গরত্তো। চুমা দঅন বেদাত। চুমা ইবা এত বেদাত অইলে আর কিয়রে ন দিচ্ছু না। ও ফালঙত লুডিবার টাইমত গালত স্টিকার লাগাই দিবি। তারফর ফালঙত যেত্তে লুডিবি, বউ মারিবো দে ফুটবলর লান লাথি। তোর ইজারার কেতা ফুরি। তুই হত্তুন আই ফছিলি দে তুলো। বুইজ্জো? না, চুমা এত বেদাত অইলে আর কিয়রে কিল্লা দিতো? তই ফালঙত লুডিবার টাইমত স্টিকার এক্কান লাগাই দিলে অই যার গইত্তো। কারণ ইতে বেদাত হইয়ে দে আর কিয়রে কেনে দিবো? এইসব হঅর নি? চুমা যেত্তে বেদাত, নবীর নামের উদ্দি চুমা যেত্তে বেদাত অই গেইয়ে, তইলে আর কিয়রে দিবার হনো সুযুগ? এবার সোজা। এক সাহাবিয়ে হদ্দে, ইয়া রাসূলুল্লাহ, আঁই আঁর ফোয়াছারে হনোদিন চুমা ন দি। আঁর নবীয়ে হদ্দে, তোঁয়ার ভিতরত্তুন রহমত উডি গেইয়ে গই। তোর কলব মরি গেইয়ে গই। গোস্সা অইতে লাইগ্গো নি? ফাতলে ফাতলে মারি দিদ্দে এরি আগাছা ফরিষ্কার অই যাইবল্লাই। হ্যাঁ। এ বাতেল অলে বউয়ের ফিডা খা দে আঁত্তে লাদে। ভাত খাইতে গেলে বউ আঁত্তে লাদে ঝাঁডা লই বই থাকে। কারণ অতিরিক্ত মাতে দে। যিন্দি ইন্দি বেদাত হদে বউ অসইজ্য অই গেইয়ে গই। ইয়াল্লাই ভাত বাড়িয়েরে ঝাঁডা লই বই থাকে দে। এনে দুয়া চারগুয়া দিলে হদে নরম অই বই থাকে। আতিক্কা আঁরা আই দেইলে বউত হুজুরর দেই দে গাল বেকা, অঁলা ফুডাইন্নে। উন তার ফুছার লই ন ফারি দে, দুয়া বেজাল অইয়ে হডে। অঁলা ফুডে গিয়ে। উন তো ঘরত দিয়ে দে বউরে কে হইত ফারের না। উন তো বেয়াগ্গুনে এডে গস গসাই মাইরগে। বউ ছাড়িতো ন ফারে, 20 লাখ টিয়া কামিন। উন হাত দেরি অদে। আঁই কি হইলাম খিয়াল আছে না বাবুর্চি? হ্যাঁ, ওয়াজ খিয়াল রাইক্কো। ওগুন আইয়েরে মঞ্জিল গরিগে না? কদমবুসি গরিগে না? খুশি লার না? উগ্গুয়াই ফুছার লদ্দে, অনর হনো মন খারাপ নি? ইবা হদ্দে এইল্লা ঠার না। মন কিল্লা খারাপ অইয়ে দে? হদ্দে না, এনে মন খারাপ অইলে অইয়ে দে। ইতারা হদ্দে, আঁরা 50-60 জনর কাফেলা, আঁরা গরিব নাই, মোটামুটি বেগ্গুন সচ্ছল। আঁরা মানুষ্যুন প্রায় মানুষ বেগ্গুন সচ্ছল মানি। আঁরার মনে চাদ্দে, গৌছে পাকরে তো টিঁয়া ফইসা দিলে, সোনা চাঁদি দিলে, ইবা ন ল, ইবা হদ্দে তোরা আঁরে কি টিঁয়া ফইসা দিবি? আঁই চোখ বন্ধ গইল্লে আল্লারে জান্নাত দেখির। তাঁরার মনে চাদ্দে, অনরে এক্কানা কিছু হাদিয়া দিবাল্লাই। সোনা চাঁদি, স্বর্ণ চাঁদি দিবাল্লাই, টিঁয়া ফইসা দিবাল্লাই। বাবুর্চিয়ে হদ্দে দেরি কে গইত্তে লাইগ্গো? তোঁয়ারা দেরি কে গইত্তে লাইগ্গো? আহা। এই দে দিয়া শুরু গইল্লো। এক থলি অইয়ে টাকা। স্বর্ণ এক টুরা, দু টুরা বেয়াগ্গুনে দিয়ে। আর উগ্গুয়া আত তুইল্লে। হদ্দে আঁই জমিদার বংশর ফোয়া। আঁই আঁর বাফর সন্দুকত্তুন এক থইলা স্বর্ণ লইলাম। তাই নিয়ত গর্গি দে হনো ফথে ঘাটে গরিব মানুষ ফাইলে এক টুরা এক টুরা দিয়ুম, ইতারার অভাবফান লাঘব অইবো। কিন্তু গৌছে পাকর বাবুর্চিরে যেত্তে ফাই ফেলাই, তইলে আরেগুন বার ন দি গোডা থইলা ও তেরে দি ফেলাইলাম। সুবহানাল্লাহ। হাম অইয়ে না? এই যে হঅর নি? ইবা মনে মনে আসমান লক ফাইবার মাত্র এক বিয়ত বাকি। এই যে। ও গাউছে পাক, আঁরে হনে হইয়্যে অনরে ছাড়িবেল্লাই? এহন তো দেইদ্দে ঝাঁডা দিবার গেইলেও থাআ ফরিবো। এই যে হন নি? এহন তো দেইদ্দে ঝাঁডা জোতা দিবার গেইলেও অনর কদমত ফরি থাআ ফরিবো। দবুক বাদ দি যে এত ইজ্জত, আঁই তো আগে ন জাইনতাম। মোটামুটি দুই তলি অইয়্যে তো। এডে জীবন বছর খাইলো, এদু অই গেইয়ে গই। এহন ইয়া নরমত্তুন দর অইয়্যে, খারাপত্তুন, মন খারাপত্তুন, শরীলত টিঁয়া ফইসা আইলে তেছা অই যাগই তো। অয় নে? অয়, কিছুত্তে টিঁয়া আইলে তবিয়ত অলা অই যায়, আর কিছু মানুষর তো হঠাৎ টিঁয়া আইলে ইতে বেয়াদব অই যায়। ফহর আই যায়গই, মানুষরে মানুষ মনে ন গরে। ঠিক নে? দোয়া গরিবা দে আঁরা বাঁচি থাইলে অনরার ইমান বাঁচি থাইবো দে। নইলে মারি ফেলাইবো, ইমান খাই ফেলাইবো। আল্লায় যেন আঁরার জান মালরে যেন হেফাজত গরে, বিমারিরে যেন শেফা গরে। শুকরিয়া। প্রায় শেষের দিকে, এশারের ফরত্তুন ধইরগি, লাইতো বেশ অইয়্যে, আঁর হুজুর আইস্যে নি হইত্তে ন ফারি। আইজো হাঁছে? ইবা শেষ অই যাইবো। হ্যাঁ? ও, 2 ঘন্টা চাইয়ো। ফাঁস অইয়ো। আলহামদুলিল্লাহ। কারণ জানইন তো ফত্তিদিন। খালি আবার জুমা ন না। দোয়া গরন, আল্লার অলি অলর ওরস এগুন কেয়ামত ফইয্যন্ত যেন জিন্দা থাকে মতো। বাত নাই, অলি আল্লাহ জিন্দা। আজিয়া আহলে হাদিসর হুজুর উগ্গুয়ায় হঅদ্দে, ইবার নাম আহলে হাদিসর হুজুর, ইটার নাম হলো রফিকুল ইসলাম সালাফি। উনি বলতেছেন, আকরামুজ্জামানের নামে যারা মামলা করেছেন, তারা যদি মামলা না তুলে, সবার নামে মামলা করা হবে। কত বড় সাহস, পাল্টা মামলা করবেন। উনি আরো বলতেছেন, বাংলাদেশে যত মাজার আছে, আমাদের প্রধান টার্গেট হবে এই মাজারগুলো গুড়িয়ে দেওয়া। এই রফিকুল ইসলাম সালাফি। কত বড় মারাত্মক একটা বিষয়। তো সেজন্য আমি জাহাঙ্গীর হুজুরেরও টার্গেট দেখতেছি, ধারণা, কোনো বাতেল ইসলামী দল যদি এই দেশে শাসক হয়, ওদের প্রধান টার্গেট থাকবে মাজার ভাঙা। এটা আমার কথাগুলো আপনারা মশকরা করবেন না। বাতেল কোন ইসলামী দল যদি এই দেশে যদি সরকার হয়, এদের প্রধান টার্গেট থাকবে আল্লাহর অলির কি ভাঙা? মাজার ভেঙে দেওয়া। এগুলো এত বড় মারাত্মক ব্যক্তিগুলো শুধু খোপ মেরে বসে আছে সুযোগের অপেক্ষায়। ঠিক না? ভুল বললাম মনে হয়? মারাত্মক। আল্লাহর অলির বেলায়তের নজরে আল্লাহ আমাদেরকে সুস্থতা দান করুক, আমিন। তাইলে বাবুর্চি হইলাম দে না? অয়, ইবা তো তোঁয়ারা আঁরা চাইত্তা ন। আঁই যদি এদ্দুরত ফেলাই যাই, গাড়ি থামাই অইলে ইয়ান লই ফেলাইবি। হইবো দে হুজুর, বোয়ালখালী ছাড়া ফইত্তো না, আগে ওয়াজ ইয়ান দি যাও। তইলে টাকাও ফাইয়্যি, স্বর্ণও ফাইয়্যি। জীবনত আর টিঁয়া ন হামাইলেও এদুয়া অই গেইয়ে গই। তই ওই বাবুর্চি কাফেলা মানুষদেরকে জিজ্ঞেস করতেছেন, তোঁয়ারা হডে যাইবা? তোঁয়ারা হডে যাইবা? তে ইতারা হদ্দে আঁরা এক দেশত্তুন আইস্যি, হন নি? হদ্দে গৌসে পাকর দরবারত যাইবা নি হনো? হদ্দে না, এ বছর তে বছর আর যাইতাম ন। হদ্দে খবরদার, যাইবার চেষ্টাও ন গরিবি। যাবি দে ন যাইবার, ইয়ান আঁই বাবুর্চি হই দির। হদ্দে না, আঁরা এ বছর ন যাইয়ুম। আঁরা আঁরার জাগাত যাইর গই। যা দোয়া গরি দি, ইয়া তো দোয়া গন আইয়ের। দোয়া গরি দি হই, যার গই। উইবার তইলা দুনুয়া লইয়ে। এডে ভিতরে নৌ তুরার না, লাইনে গিয়ে গই তো, এসে হন নি? লাইনে ন গিয়ে গই? এহন দরবার উজু ন যার, আগে বাড়ি সামালের দে। এ যার দে হুইক্যা উজু? বাড়ি উজু যার। আঁডার ফঁত। হদ্দুর যাইতে যাইতে ক্লান্ত অই গিয়ে গই, ঝিমার। এসে হন নি? হ্যাঁ? ঝিমার। আর এক গাছ তলে যাইয়েরে হল্লা লাগাইয়ে। মোটামুটি গাঁট্টি ছাড়াছাড়ি নাই। এসে। এ দুনুয়া দর গরি ধরি গিয়ে। এক্কানা গরি চোখ লাই আইস্যে দেরি। স্বপ্নত দেখের। এক্কানা ইয়ানত কি দেখের? ফেরেস্তা হদুয়া তেঁইরে ঘিরি ফেলাইয়ে। ফেরেস্তা হদুয়া? এক ফেরেস্তা আর এক ফেরেস্তারে হদ্দে, হদ্দে ইবা হন চিনস না? তার উগ্গুয়া উত্তর দেদ্দে ইবা গৌসে পাকের বাবুর্চি। আরেকজনে হদ্দে ওডা, কিয়ামতর দিন ইবার কি ইজ্জত অইবো হইত ফারস নি? কুটি কুটি হাজার হাজার ফেরেস্তা দি জুলুস গরি গরি ইবারে বেহেস্তত লই যাইবো। সুবহানাল্লাহ। ও বাপ, বাবুর্চি হদ্দে আঁরে হনে হইয়ে সরি চাইত্তো? লাইন তো দে দিবি এক বারে চলের দে। সডর গরি চোখ ছুডি গেল গই। মাইল্লো দে দুঁর উগ্গুয়া বাড়িত। বউঅরে হদ্দে লই ল। ইবা স্বর্ণের গাট্টি, ইবা টিঁয়ার গাট্টি। বউয়ে হদ্দে এদুয়া স্বর্ণ হডে ফাইলে? হদ্দে ন লবি ইয়ান তো ন হর। এদুয়া স্বর্ণ ফরিবি কেনে? হদ্দে ফরিগম কেনে ইয়ান চিন্তা গরা ফইত্তো ন, ফয়োজনে চুলর লই টানা লই অইলো উন আঁরাত্তে জাগাত লাহা ফরিবো। হদ্দে আঁর হবর বাত্তি আর ন লইয়ো, আঁই গৌসে পাক রদিয়াল্লাহর দরবারত যাইর গই, ইবার কদমত আঁই আজীবন ফরি থাইক্কুম। বড় গরি হন। গাট্টি দুনুয়া বউঅরে দি, হডে? হুজুরে গৌসে পাক রদিয়াল্লাহু তাআলা আনহুর দরবারত হাজির অইয়ে। আইয়েরে ধরিয়ে না? এসে ন মাতর কা? কদম মোবারক ধরি, হুজুর, অনে আঁরে ঝাঁড়া দিবার গেলেও আর অনরে ছাড়াছাড়ি নাই। জোতা দিবার গেলেও অনরে আর ছাড়াছাড়ি। গৌসে পাক হদ্দে হতা তো ঠিক হইয়ো, স্বর্ণর তৈলা ইবা হডে? হতা তো তোরগান কি আছে? তুই আঁরে ন ছাড়িবি দে ইয়ান কি আছে? কিন্তু স্বর্ণর তৈলা দে টিঁয়ার তৈলা হডে? হদ্দে হুজুর, এগুনে হবর লই ফেলাইয়ো না। হদ্দে তুই এডে এনে দুঁরার দে না? তোরে এক্কিনি বারের জগতত বার গরি চাইলাম দে, আঁই গৌসে পাকের বেলায়ত ইয়ান হত্তর, তোরে এক্কানা দেখাইবার লাই। বড় গরি হন। অলি আল্লাহর বেলায়তর নজর ইয়ান এত মজবুত। আঁরা হনো এলম কালাম ওয়ালা দে ন। আঁরা শুধু অলি আল্লাহর ছায়ার তলে যাইর গই দে। এ দোয়ায়ে দোয়ায়ে আলহামদুলিল্লাহ, দিন এগুন ফার অর দে। তো অনরাও গরিবেন দে দোয়া। অলি আল্লাহ অল এই ফইয্যন্ত হনো কেউ ন ফারে, ভবিষ্যতেও যেন ন ফারে মতো। ইজ্জত ইয়ান বউত জনে চাইল চিবি ধরি ঠান্ডা গরি ফেলাইবার লাই। জাহাঙ্গীর হুজুররে ঠান্ডা গরি ফেলাইবার লাই বউত জনে চাইল, কিন্তু ন ফারে। শুধু বারর গুন ন, ঘরর গুনও চাইল। এসে হন নি? আঁই ওয়াবি অলে মিলাদুন্নবীরে বেদাত হইয়ে দেই, শেরে বাংলারে শিয়ালে বাংলা হই দেই, জুলুসরে হিন্দু অলে রথযাত্রা হই দেই। আলী হাসান, ওসামা, আশরার তহন বিরোধিতা গরগিলাম দে, সর্বপ্রথম প্রতিবাদ গরগিলাম দে ইবা আঁই জাহাঙ্গীর হুজুরে। ঠিক নে? আঁই ওয়াবি অলরে খোঁচাইলাম দে ফেরাক দি। এই যে হন নি? আঁই ওয়াবি অলরে খোঁচাইলাম দে। ওমা, আঁর গুনে দে আঁরে বাইর গইদ্দে মাতুল দি। এই যে। আঁই ওয়াবি খোঁচাইলাম দে কি দি? আঁর গুনে আঁরে বাইর গইদ্দে। ফেরাকের বড় ভাই অইলদে মাতুল। কিরে? ওয়াবি বাইর গইবার আগে তোরা কা আঁরে বাইর গর? হদে ওয়াবি অলে আঁরারে ওয়াজত মার হাবা দেতো। এইসব। ওয়াবি অলে আঁরারে দঅত দিয়েরে বড়া বড়া টিঁয়া দেতো। আঁরারে ওয়াবি অলে দেইত্তারে। ওয়াজ গইল্লে এগুন মার হাবা লাকে, আঁরা ইতারা ধরি মান নাচুই ফানি। আঁরা ইতারার বিরুদ্ধে এইল্লে কিচ্ছু ন হই দেই, আঁরারে দেইত্তারে। আঁই দে জাহাঙ্গীর হুজুরের এই মার হাবার প্রয়োজন নাই। 22,000 এজিদ বাহিনীর কোনো মার হাবার দরকার নাই। 72 জন হোসাইনি মুসলমানে এই জাহাঙ্গীর হুজুরকে মার হাবা দিলে যথেষ্ট হয়ে যাবে। আঁত্তে 22,000 এজিদের মার হাবার কোনো প্রয়োজন? আঁরে কিল্লাই তোরা মাতুল দি বাইর গইদ্দে? আঁরার ভিতরে মোনাফেক ঢুকি গিয়ে গই তো। নইলে ওয়াবি অলর সাইসে ন দে দে ডেরামে ডেরামে, মাজারে মাজারে মদ ফা যার। ওয়াবি অলর সাইসে হইয়ে না? কিন্তু আঁরা সুন্নির আইডল সাজিয়েরে ডেরামে ডেরামে মদ ফা যা বুলি হইয়ে দে এইল্লা মলইও আঁরা ফাই দে ন না? সুন্নি বেশধারী, ভুল হই ফাল্লা। মোবাইলত দেইক্কো না? ওয়াবিয়ে ন হ, ঘরর গুনে হদ্দে, ডেরামে ডেরামে কি ফা যার? মদ ফা যা হইয়ে দে। যেত্তর মাজার দান বাক্স বুলি হই হজরত কেবলার লই মলই এগুন আঁরার ভিতর গলি গিয়ে দে ন না? উন কিন্তু লতাইয়র গাঁড়ি চাইলে দেইবা দে এগুনর বংশ কিন্তু বেগুন ওয়াবির বংশ। ঠিক নে? দুঃখ, দুঃখ। আঁরা তো মাথাত লই লই নাচির।